겨울에 귤 까먹고 나면 수북하게 쌓이는 껍질들, 그냥 버리기 너무 아깝지 않나요? 이거 기름때 잡는 천연 세제입니다. 프라이팬에 기름기가 남았을 때 귤 껍질 안쪽 하얀 부분으로 문질러 보세요. 귤 껍질 속 리모넨 성분이 기름을 녹여서 말끔하게 닦아줍니다. 세제 한 방울 없이도 뽀득뽀득해지죠. 또 전자레인지에 넣고 1분만 돌리면 냄새 제거는 물론 찌든 때도 불어서 행주로 쓱 닦으면 청소 끝입니다. 오늘부터 귤 껍질 모아두세요. 구독 누르면 살림 고수